Hey guys, welcome back to my channel, The Village Filmmaker, and welcome back to another episode of Kuwait vlogs. And ఈ రోజు వ్లాగ్ వచ్చేసి మనం కువైట్లో ఓ పెట్ షాప్కి వెళ్ళిపోతున్నాం. కువైట్ పెట్ షాప్ అది యాక్చువల్గా ఫ్రైడే మార్కెట్ అంటారు దాన్ని. బ్యాక్ సైడ్ ఫ్రైడే మార్కెట్ ఉంటుంది. ఆ ఫ్రైడే మార్కెట్ సంబంధించిన వీడియోని మీకు తర్వాత చేస్తాను. సో ప్రజెంట్ అయితే మేము విజిట్ చేసిన నైట్ విజిట్ చేసాం. ఇది జస్ట్ ఓన్లీ బర్డ్స్ ఉంటాయి, లవ్ బర్డ్స్ పెంచుకుని ఉంటాయి కదా, అవి ఎక్వేరియం ఫిష్ ఉంటుంది. సో దానికి సంబంధించిన ఎక్విప్మెంట్స్ అవన్నీ ఉంటాయి అన్నమాట మేము ఈ వీడియోలో. సో లెట్స్ గెట్ స్టార్టెడ్. ఫైనల్గా ఇప్పుడు మీరు ఈ ప్యారెట్ చూస్తున్నారు కదా, ఇది యాక్చువల్గా మాట్లాడుతుంది. ఇది కాస్ట్ వచ్చేసి ఇండియన్ మనీలో 30,000 అలా ఉంటుందంట. అండ్ ఇక్కడ ఉన్నవన్నీ ఇంచుమించు అంత కాస్ట్లీవే. అండ్ స్పెషాలిటీ ఏంటంటే ఇవన్నీ మాట్లాడతాయి. ఎస్, ఆఫ్ కోర్స్ చాలా బాగుంటుంది. ఎవరో పక్కన కొంతమంది మాట్లాడించారు. ఆ టైంలో నేను వీడియో రికార్డ్ చేయడం మర్చిపోయాను. సో అంటే వీలు అవ్వలేదు రికార్డ్ చేయడానికి. సో అది వీటికైతే కింద టై చేసి మాత్రం తాడులతో కట్టి మాత్రం ఏమి ఉంచలేదు, కొన్ని ఫ్రీగా వదిలేశారు. అవి మాత్రం ఎక్కడికి ఎగరట్లేదు, అక్కడ అలవాటు అయిపోయినట్టున్నాయి. ఇవి చూసారా వైట్ ప్యారెట్ ఎంత బాగుందో. ఇవి అలాగే ఉన్నాయి, అసలు ఎవరు ఏం చేసినా ఎగరట్లేదు, కానీ చాలా పెద్దవి మాత్రం. వీడియోలో మీకు చిన్నగా అనిపించవచ్చు, కానీ ఇవి బయట చూస్తే రియల్గా పెద్దగానే ఉన్నాయి. సో ఇవి చూసారా కోడి పిల్లలు, ఇవి మామూలుగా మన ఇంటి దగ్గర దొరుకుతాయి. ఇవి కలర్వి. అలాగే ర్యాబిట్స్ కూడా. ప్రతిది A to Z యానిమల్స్ అన్నీ ఉంటాయి, ప్రతి కంట్రీకి సంబంధించింది. ఒక ఇండియా అని కాదు, వేరే కంట్రీస్ అన్నీ ఉంటాయి అన్నమాట. అవి ర్యాబిట్స్ అవ్వచ్చు, ఇంకా అవి పావురాయిలు పీజియన్స్ అవ్వచ్చు, కౌజు పిట్టలు అంటారు అవ్వచ్చు, కోడ్లు, A to Z అన్నీ ప్రతి కంట్రీవి ఉంటాయి. ఏది కావాలని దొరుకుద్ది. ఇదంతా అవే. అండ్ సైడ్ని వచ్చేసి ఇవి ట్రెడిషనల్గా కువైట్లో ఉంటాయి కదా, ఇవి లాకెట్స్ కానీ వాలెట్స్ కానీ అవన్నమాట. ఇదంతా కోడ్లు ఈ సెక్షనే, మొత్తం పెట్స్ ఇవన్నీ. అలాగే డాగ్స్ కూడా ఉంటాయి, పప్పీస్ ఉంటాయి, మంచి బ్రీడ్ డాగ్స్ ఉంటాయి అన్నమాట. అవన్నీ మంచి కాస్ట్లీవి, లైక్ జర్మన్ షెపర్డ్స్, పమేరియన్, ఇంకా చాలా వేరే బ్రాండ్స్ ఉంటాయి కదా అవన్నీ. ఇవి వచ్చేటప్పటికి మెయిన్ ఎస్పెషల్గా ఈ షాప్స్ అన్నిటిలోకి ఎక్కువ ఉన్నవి ఇవే ఎక్వేరియం ఫిష్ అనమాట. సో ఇవి మేము ఎక్కువ అంటే అమ్మేవాళ్ళు మన ఇండియా వాళ్ళే, లైక్ రాజస్థాన్ నుంచి కొంతమంది. సో ఎక్కువ అమ్మేవాళ్ళు మాత్రం మన సైడ్ వాళ్ళు ఉంటారు ఎక్కువ, ఫ్రమ్ రాజస్థాన్ అవ్వచ్చు, కేరళ, ఇలాంటి చోట్ల నుంచి. అండ్ దొరకని ఫిష్ అంటూ ఉండదు, ఎక్వేరియం ఫిష్ ప్రతి ఫిష్ దొరుకుద్ది. విత్ ఇన్ కాస్ట్ రేంజ్ ఆఫ్ 100 రూపీస్ నుంచి ఒక 1000 కాదు, ఇంచుమించు 1 lakh రూపీస్లో కూడా ఫిష్లు దొరుకుతాయి ఇక్కడ. అంటే మన ఇండియన్ మనీలో చెప్తున్నాను మీకు. సో ప్రతి ఫిష్ గూగుల్ చేస్తే ఆటోమేటిక్ ఏదేది ఉన్నాయి అన్నీ మీకు ఇక్కడ దొరుకుతాయి, ఏదైనా కొనుక్కోవచ్చు. చూసారు ఎంత బాగున్నాయో. అండ్ ఇవి ఫిష్ ఫుడ్ అనమాట. ఫిష్లో ఎక్వేరియం సంబంధించిన, ఫిష్ ట్యాంక్లకు సంబంధించిన ఎక్విప్మెంట్స్ అన్నీ ఉంటాయి, ఫిష్ ట్యాంక్తో సహా. సో ఇది మోటార్ కావచ్చు, ఆక్సిజన్ కావచ్చు, ఇవన్నీ ఉంటాయి. అవి చూసారా, ఇవి కూడా అవి ఇంట్లో పెట్టుకోవడానికి అన్నమాట. చాలా బాగుంటాయి ఇవి డిజైన్ కింద. అలాగే వాటర్ ప్లాంట్స్, ఇవన్నీ ఆర్టిఫిషియల్ ఉంటాయి, న్యాచురల్ కూడా ఉంటాయి. న్యాచురల్ మ్యాక్సిమం
ఎవరు కొనరు, అన్నీ ఆర్టిఫిషియల్. అవి స్టోన్స్ అని. సో A to Z దొరుకుతాయి అన్నీ. అండ్ ఇక్కడ నుంచి మనకి బర్డ్ సెక్షన్ మొదలవుతుంది. ఇక్కడ అన్ని బర్డ్స్ ఉన్నాయి బయట. లోపల ఎక్వేరియం అనమాట. చూస్తున్నారు కదా, ఎక్వేరియం సంబంధించినవన్నీ కొంచెం ఉంటాయి. సో చిన్న 50 గ్రామ్ బరువు ఉన్న బర్డ్ దగ్గర నుంచి పెద్ద బర్డ్స్ కూడా ఉంటాయి. సో చాలా బాగుంటుంది. ఈ వీడియో కొంచెం లెందీగా ఉంటుంది కానీ చాలా బాగుంటుంది. దట్స్ ఇట్ గైస్. వీడియో నచ్చితే లైక్ అండ్ షేర్ చేయండి. అండ్ పార్ట్ 2 ఇంకా ఉంది. వీడియోలు ఎంత ఎక్కువైపోతుందని తగ్గించడం జరిగింది. సో పార్ట్ 2 కమింగ్ సూన్. థ్యాంక్ యూ.